హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ఖజా మాహి ఇమిటేషన్ జ్యువెలర్స్. అందరు ఎలా ఉన్నారు ఫ్రెండ్స్? బాగున్నారా? టుడే పంచలోహంలో బ్లాక్ బీడ్స్కి సైడ్ డాలర్ చైన్స్ చూద్దాం ఫ్రెండ్స్. బ్యూటిఫుల్ కలెక్షన్స్, బ్యూటిఫుల్గా ఉన్నాయి. మన ఫస్ట్ కలెక్షన్ చూద్దాం ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, మన ఫస్ట్ కలెక్షన్ ఎంత బ్యూటిఫుల్గా ఉందో ఒకసారి. చాలా బ్యూటిఫుల్ కలెక్షన్ చూడండి ఫ్రెండ్స్. ఓకేనా, డబల్ హుక్కులతో డాలర్ వస్తుందన్నమాట. ఎంత బాగుంటుందో ఒకసారి చూడండి. బ్యూటిఫుల్ కలెక్షన్ ఇలా వస్తుంది. ఇలా వేసుకుంటే సైడ్ వస్తుంది ఫ్రెండ్స్. ఇట్లా 30 ఇంచెస్ చైన్, 30 ఇంచెస్ బ్లాక్ బీడ్స్ చైన్. ఇది కింద డాలర్ లేకుండా ఇలా సైడ్ వేసుకోవచ్చు ఫ్రెండ్స్. బ్యూటిఫుల్గా ఉంటుంది, చాలా బాగుంటుంది. బ్యూటిఫుల్ కలెక్షన్. కొత్తగా చూసే వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. మా వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కు. మన ఫస్ట్ కలెక్షన్ ఫ్రెండ్స్ చాలా బాగుంది ఫ్రెండ్స్. న్యూ ప్యాటర్ను చూడండి. డాలర్ వచ్చేసి మోపు డాలరు వచ్చేసి బ్లాక్ బీడ్స్కి ఫ్రెండ్స్. కొత్త కలెక్షన్ ఎంత బాగుందో చూడండి. దీంట్లోనే కలర్స్ కూడా అవైలబుల్ ఫ్రెండ్స్. చూడండి, మీకు ఏ డాలర్ నచ్చితే ఆ డాలర్ వేసేస్తాం ఫ్రెండ్స్. కలర్స్ కూడా అవైలబుల్ చూడండి. మీరే కలర్స్ కూడా మార్చుకోవచ్చు. ఏ కలర్ కావాలంటే ఆ కలర్ ఉంది అవైలబుల్. జస్ట్ 1000 రూపీస్ ఫ్రెండ్స్, ఫ్రీ షిప్పింగ్. 1000 రూపీస్ ఫ్రీ షిప్పింగ్. డబుల్ చైన్ డాలరు కాబట్టి 1000 రూపీస్ ఫ్రీ షిప్పింగ్ ఫ్రెండ్స్. బ్యూటిఫుల్ కలెక్షన్, ఎవరు కూడా మిస్ అవ్వద్దు. మనం నెక్స్ట్ కలెక్షన్ చూద్దాం ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఈ పెండెంట్ చూడండి, చాలా బాగుంది. అమ్మవారి ఇక్కడ చూడండి, అమ్మవారు వచ్చినారు. అమ్మవారి ప్రతిమతో చాలా బాగుంది ఫ్రెండ్స్. సూపర్ కలెక్షన్ చూడండి. బ్లాక్ బీడ్స్తో ఇలా వచ్చింది. 30 ఇంచెస్ బ్లాక్ బీడ్స్, 2 ఇంచెస్ డాలర్ ఫ్రెండ్స్. 32 ఇంచెస్ వస్తుందన్నమాట మనం వేసుకున్నా కూడా. బ్యూటిఫుల్ కలెక్షన్, చాలా బాగుంటుంది. దీంట్లోనే ఇంకొక నెక్స్ట్ ప్యాటర్న్ ఉంది ఫ్రెండ్స్. ఇది ఎవరికైనా నచ్చితే వెంటనే స్క్రీన్ షాట్ తీసుకోండి. బ్యూటిఫుల్ లక్ష్మీ అమ్మవారు ఉన్నారు. జస్ట్ 850 ఫ్రెండ్స్, 850 రూపీస్ ఫ్రీ షిప్పింగ్ ఫ్రెండ్స్. ఓన్లీ 850 ఫ్రీ షిప్పింగ్. సేమ్ పెండెంట్ కలర్స్ ఒకటి చేంజ్ అవుతాయి ఫ్రెండ్. దాంట్లో గ్రీన్ స్టోన్ వచ్చింది, దీంట్లో రూబీ మట్టుకి వచ్చింది. రూబీ వైటు, బ్యూటిఫుల్ డిజైను, బ్యూటిఫుల్ ప్యాటర్న్ చూడండి. ఇలా సైడ్ వేసుకోవచ్చు అన్నమాట. ఇలా నల్ల పూసల చైన్ వస్తుంది. 30 ఇంచెస్ చైన్, 850 రూపీస్. ఓన్లీ 850. ఎవరైనా నచ్చితే వెంటనే బుక్ చేసుకోండి. లక్ష్మీ అమ్మవారు ఉంది. అమ్మవారి ప్రతిమతో చాలా బ్యూటిఫుల్గా ఉంది. డాలరు చాలా బాగుంది. ఎవరికైనా నచ్చితే వెంటనే స్క్రీన్ షాట్ తీసుకోండి, బుక్ చేసుకొని. మా వాట్సాప్ నెంబర్స్ కింద స్క్రోల్ అవుతూ ఉంటాయి ఫ్రెండ్స్. చాలా బాగుంటాయి. సేమ్ ప్యాటర్న్లోనే చాలా మోడల్స్ ఉన్నాయి ఫ్రెండ్స్. చూపిస్తాను మీకు. అమ్మవారి 2 మోడల్స్ చూడండి. సేమ్ ప్రైస్ ఫ్రెండ్స్. సేమ్ ప్రైజు. అమ్మవారు చూడండి ఫ్రెండ్స్. బ్యూటిఫుల్ మోడల్స్, బ్యూటిఫుల్ డిజైన్స్ ఎంత బాగున్నాయో ఒకసారి. బ్లాక్ బీడ్స్కి ఎవరికైనా ఏదైనా కలెక్షన్ అయితే వెంటనే బుక్ చేసుకోండి. చాలా బ్యూటిఫుల్ కలెక్షన్.
చాలా చాలా బాగున్నాయి ఫ్రెండ్స్. జస్ట్ 850 ఫ్రీ షిప్పింగ్ ఫ్రెండ్స్. ఏదైనా తీసుకోండి, 850 ఫ్రీ షిప్పింగ్. బ్యూటిఫుల్ కలెక్షన్, 850 రూపీస్ ఫ్రీ షిప్పింగ్ ఫ్రెండ్స్. చాలా బ్యూటిఫుల్ మోడల్స్. ఒక్కొక్కటిగా నేను చూపిస్తాను మీకు సపరేట్గా. చూడండి ఫ్రెండ్స్, డాలర్ ఒకసారి చూడండి ఎంత బాగుంటుందో. 2 రూపీస్ వచ్చి చాలా బ్యూటిఫుల్గా ఉన్నాయి. 30 ఇంచెస్ బ్లాక్ బీడ్స్ వచ్చేసి 30 ఇంచెస్ ఫ్రెండ్స్. చాలా బాగున్నాయి. బ్యూటిఫుల్ కలెక్షన్, పంచలోహం. నెక్స్ట్ కలెక్షన్ చూద్దాం ఫ్రెండ్స్. సేమ్ అదే ప్యాటర్న్లోనే డాలర్ చేంజ్ ఫ్రెండ్స్. డాలర్ ఇక్కడ చూడండి, ఇక్కడ రూబీ వచ్చింది, మిగతా అంతా వైట్ స్టోన్స్తో చాలా బ్యూటిఫుల్గా ఉన్నాయి ఫ్రెండ్స్. బ్లాక్ బీడ్స్ కలెక్షన్తో 30 ఇంచెస్ కలెక్షన్. 30 ఇంచెస్ బ్లాక్ బీడ్స్ వస్తాయి. 24 కూడా అవైలబుల్ ఉన్నాయి ఫ్రెండ్స్. 30 ఇంచెస్ వచ్చేసి 850 ఫ్రెండ్స్ విత్ పెండెంట్తో. 24 ఇంచెస్ 800 ఫ్రెండ్స్. మీకు ఏది కావాలనిపిస్తే అది బుక్ చేసుకోండి, వెంటనే ఆర్డర్ చేసుకోండి. నెక్స్ట్ కలెక్షన్ ఫ్రెండ్స్, సేమ్ ప్యాటర్న్లోనే ఫుల్ వైట్ డాలరు. చాలా మంచి కలెక్షన్ ఫ్రెండ్స్, ఎవరు కూడా మిస్ అవ్వద్దు. సేమ్ ఇదే ప్యాటర్న్కు కింద డాలర్స్ ఫ్రెండ్స్. ఇది చూసారా, చాలా బాగుంటుంది. మీరు చూడండి ఒకసారి, డాలర్ చూడండి ఎంత బాగుందో. కింద ఇట్లా 3 వచ్చి ఇక్కడ చూడండి, ప్యాటర్న్ కూడా చాలా బ్యూటిఫుల్గా చాలా బాగుంది డాలరు. ఒకసారి చూడండి ఫ్రెండ్స్, వెనుకల కూడా ఎంత బాగా ఇచ్చినారు. ఫినిషింగ్ కూడా చాలా బ్యూటిఫుల్గా ఇచ్చినారు ఫినిషింగ్. ఒకసారి చూడండి, బ్లాక్ బీడ్స్ కలెక్షన్. 30 ఇంచెస్ చైన్ విత్ డాలర్ ఫ్రెండ్స్. చాలా బ్యూటిఫుల్గా ఉంది. 1000 రూపీస్ ఫ్రెండ్స్ ఫ్రీ షిప్పింగ్. 1000 రూపీస్ ఫ్రీ షిప్పింగ్ ఫ్రెండ్స్. ఓన్లీ 1000 రూపీస్ ఫ్రీ షిప్పింగ్. మనం నెక్స్ట్ ప్యాటర్న్ చూద్దాం. సేమ్ మోడల్లోనే చూడండి ఫ్రెండ్స్, కొద్దిగా డిఫరెంట్ ఉంటుంది ఫ్రెండ్స్. చూడండి, సేమ్ ప్యాటర్నే, సేమ్ మోడల్. ఇక్కడ రూబీకి బదులు వైట్ వచ్చినాయి, ఇక్కడ రూబీ స్టోన్స్ వచ్చినాయి ఫ్రెండ్స్. చిన్న మార్పే, గమనించండి, మీకు తెలుస్తుంది. ఇక్కడ రూబీ వైట్ వచ్చింది, అక్కడ రూబీ వచ్చింది అన్నమాట, అంతే, చిన్న మార్పే ఫ్రెండ్స్. చాలా బాగున్నాయి. బ్యూటిఫుల్ కలెక్షన్. పంచలోహం బ్లాక్ బీడ్స్ చూడండి ఫ్రెండ్స్. చైన్ కూడా చాలా బాగుంది. బ్లాక్ బీడ్స్ చైన్స్, చాలా బ్యూటిఫుల్ కలెక్షన్ ఫ్రెండ్స్. నెక్స్ట్ ప్యాటర్న్ చూద్దాం. సేమ్ డాలరు, 1000 రూపీస్ 999. 1 రూపీ ఏం 1000 రూపీస్ చెప్తున్నా ఫ్రెండ్స్. 1000 రూపీస్ ఫ్రీ షిప్పింగ్. ఈ డాలర్ చూసారా, చాలా బ్యూటిఫుల్గా ఉంది. మోస్ట్ వాంటెడ్ బ్లాక్ బీడ్స్ కలెక్షన్ ఫ్రెండ్స్. చాలా మటుకు వస్తానే స్టాక్ అయిపోతుంది. చాలా బ్యూటిఫుల్ కలెక్షన్. 24 ఇంచెస్ 30 ఇంచెస్ 2 సైజెస్ అవైలబుల్ ఫ్రెండ్స్. బ్యూటిఫుల్ కలెక్షన్, చాలా బాగున్నాయి కలెక్షన్ మటుకు. ఎవరు కూడా మిస్ అవ్వద్దు. కొత్తగా చూసే వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. మా ఛానల్ నచ్చితే లైక్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కు. షేర్ చేయండి ఫ్రెండ్స్. మనకు ప్లెయిన్గా కూడా ఉన్నాయి ఫ్రెండ్స్ బ్లాక్ బీడ్స్. చూడండి ఫ్రెండ్స్, కలెక్షన్స్ చాలా అవైలబుల్ ఉన్నాయి. చాలా ఉన్నాయి ఫ్రెండ్స్ అవైలబుల్లో. ఎవరికైనా కావాలంటే వెంటనే బుక్ చేసుకోండి.
30 inches. ప్లెయిన్ బ్లాక్ బీడ్స్ 650 ఫ్రెండ్స్. ఇట్లా వస్తుంది. ఇక్కడ స్క్రూ ఒకసారి చూపిస్తాను. పంచలోహం ఇక్కడ చూడండి, స్క్రూ చూపిస్తున్నాను. ఇట్లా వస్తుంది అన్నమాట. దీనికి పెండెంట్ వేసుకోవచ్చు. ఈ స్క్రూ తీసేసి చాలా స్ట్రాంగ్గా వస్తుంది ఫ్రెండ్స్. ఇది తీసి మనం వేసుకోవచ్చు అన్నమాట. బ్లాక్ బీడ్స్ కలెక్షన్ 30 inches 650 rupees. ఓన్లీ ఫ్రీ డెలివరీ. 24 inches 600 ఫ్రెండ్స్. చాలా మంచి కలెక్షన్ ఫ్రెండ్స్. ఎవరు కూడా మిస్ అవ్వద్దు, వెంటనే బుక్ చేసుకోండి. బ్లాక్ బీడ్స్ కలెక్షన్ చూడండి ఎంత బాగున్నాయో. మోడల్స్ చాలా బాగున్నాయి. ఎవరు కూడా మిస్ అవ్వద్దు. ఓకే ఫ్రెండ్స్, కొత్తగా చూసారు సబ్స్క్రైబ్ చేసుకోండి. మా ఛానల్ నచ్చితే లైక్ చేయండి, షేర్ చేయండి ఫ్యామిలీ అండ్ ఫ్రెండ్స్కు. బాయ్ ఫ్రెండ్స్.